체코 노바파카 도시에서 양조되고 수출용에서는 브로우체코라는 다크 맥주. 사실 아사히 맥주가 판권을 가지고 있는 코젤 다크가 한국에서는 체코의 다크 맥주로 많이 알려져 있다. 오늘은 안주 아니고 반주, 이름도 생소한 체코 맥주. 1872년부터 생산된 맥주인데 일반 라거와 다크가 있어서 다크로 골랐어요. 1842년까지 모든 맥주가 다 이렇게 어두운 색깔이었대요. 병 크기도 크고 가격이 쌌어요. 유러피안 다크, 알코올은 5%. 1872년부터 같은 공법으로 사용해서 양조한다니 역사가 깊은 맥주인 것 같아요. 다크 맥주답게 거품도 흰색이 아니라 연한 브라운빛이 도네요. 근데 거품이 너무 빨리 사라졌어요. 저한테는 아로마 맛보단 카라멜 맛이 나고 약간의 단맛이 쓱 감싸요. 제가 올해부터 콜라를 끊었어요. 그런데 콜라를 대체할 맥주를 찾은 것 같아요. 탄산이 톡톡톡. 고기와 같이 먹으면 참 잘 어울리는 맥주예요. 코젤 다크가 흑맥주치고는 순한 맛이라면 브로우체코는 탄듯한 맛이 나요. 흑맥주의 쓴맛을 좋아하는 저한테는 약간 덜했지만 코젤 다크보다는 강한 것 같아서 한 번 더 사 마실 것 같아요.